రాష్ట్రంలో 2 నెలల కిందట ముంచెత్తిన వరదల వల్ల అనేక ప్రాంతాలు నీట మునిగాయి. లక్షలాది మంది ప్రజలు అనేక విధాలుగా నష్టపోయారు. వరదల వల్ల నష్టపోయిన వారికి ప్రభుత్వం నష్టపరిహారాన్ని విడుదల చేసినట్లు చెబుతోంది. అయితే నష్టపరిహారం ఎంత విడుదల చేశారో, బాధితులకు ఎంత చెల్లించారన్న దానిపై స్పష్టత లేకుండా పోయింది. ఒక్కొక్కరు ఒక్కొక్క లెక్క చెబుతుండటంతో అసలు నిధుల విడుదలలో వాస్తవం ఎంతో తెలియడం లేదంటూ పలువురు ప్రశ్నిస్తున్నారు. తాజాగా కూటమికి చెందిన ఒక మహిళా నేత వరదలకు సంబంధించి బాధితులకు విడుదల చేసిన నిధులపై గణాంకాలతో సహా వీడియోను విడుదల చేశారు. సదరు మహిళా నేత వైసీపీ అధినేత వైఎస్ జగన్మోహన్ రెడ్డిని విమర్శించే క్రమంలో నోరు జారారు. ఆవిడ చెప్పే లెక్కలకు టీడీపీ అగ్ర నాయకులు చెబుతున్న లెక్కలకు పొంతన కుదరకపోవడంతో ఆ వీడియో చూసి ఎంతో మంది నవ్వుకుంటున్నారు. వరదల వల్ల నష్టపోయిన ప్రజలకు నష్టపరిహారం చెల్లించేందుకు ప్రభుత్వం ఇప్పటి వరకు 139.75 కోట్లు ఖర్చు చేసినట్లు సదరు మహిళా నేత గణాంకాలను వెల్లడించారు. ఇందులో ప్రభుత్వం విడుదల చేసిన మొత్తం 89 కోట్లుగా పేర్కొన్న ఆ మహిళా నేత ఇప్పటి వరకు 79 కోట్లు చెల్లించినట్లు చెప్పిన ఆమె ఇంకా అందుబాటులో 10 కోట్లు ఉన్నట్లు ఆమె వెల్లడించారు. అయితే ఇంకా మిగిలిన మొత్తం ఏమైందన్న దానిపై ఆమె స్పష్టత ఇవ్వలేదు. దీంతో పాటు మంత్రి నారా లోకేష్ మాట్లాడుతూ 650 కోట్లు ఖర్చు చేసినట్లు మంత్రి లోకేష్ వెల్లడించారు. ఇదే వరద నష్టంపై మాట్లాడిన మంత్రి వంగలపూడి అనిత 602 కోట్లు విడుదల చేసినట్లు వెల్లడించారు. ఈ ముగ్గురు నేతలు చెప్పిన గణాంకాలను చూసి రాష్ట్ర ప్రజలు నవ్వుకుంటున్నారు. ప్రభుత్వం ఎంత విడుదల చేసిందో, బాధితులకు ఎంత చెల్లించిందో కూడా తెలియని పరిస్థితి నెలకొందంటూ పలువురు వ్యాఖ్యానిస్తున్నారు. రాష్ట్ర ప్రభుత్వం ఒక్కటే అయినప్పుడు లెక్కల్లో వ్యత్యాసాలు ఎందుకు వస్తున్నాయంటూ పలువురు పేర్కొంటున్నారు. ఇప్పటి వరకు 89 కోట్లు విడుదల చేశామని చెబుతున్న సదరు కూటమి మహిళా నేత 139 కోట్లలో 89 కోట్లు తీసేగా 50 కోట్ల రూపాయలు ఏమయ్యాయి అన్న విషయాన్ని కూడా చెబితే బాగుండేదంటూ సోషల్ మీడియాలో ప్రశ్నిస్తున్నారు. మరోవైపు మంత్రి లోకేష్ 650 కోట్లు అంటుంటే హోంమంత్రి అనిత మాత్రం 602 కోట్లు విడుదల చేసినట్లు చెబుతున్నారు. ఇలా దొంగ లెక్కలు చెప్పే పులిహోరకు, అగ్గిపెట్టెలకు, కొవ్వొత్తులకు కూడా కోట్లు కొట్టేశారంటూ సామాజిక మాధ్యమాలు విమర్శలు వినిపిస్తున్నాయి. ఈ లెక్కలు జగన్మోహన్ రెడ్డి చెప్తున్నాడు. నిన్న ఓవరాల్గా ఒక 530 కోట్లు ఏదో చిల్లర లెక్క చెప్పాడు. ఎక్కడి నుంచి తీసుకొచ్చావయ్యా జగన్మోహన్ రెడ్డి ఈ లెక్క అని అడిగితే తెలియదు. ఫైనల్గా అయినటువంటి ఖర్చు 139.75 కోట్లు మాత్రమే. అర్థమైందా జగన్మోహన్ రెడ్డి? ఫస్ట్ క్లాస్ స్టూడెంట్, అర్థమైందా? 139.75 crores is the entire expenditure that has been incurred, right? అందులో ప్రభుత్వం విడుదల చేసినటువంటి నిధులు ఒక 89 కోట్లు, జరిపినటువంటి చెల్లింపులు ఒక 79 కోట్లు, ఇంకా అందుబాటులో ఉన్న నిధులు ఒక 10 కోట్లు. ఇప్పుడు చెప్పు జగన్మోహన్ రెడ్డి. మేము సుమారుగా 650 కోట్ల రూపాయలు ఖర్చు పెట్టాం. సుమారుగా విడుదల చేసింది 602 కోట్ల రూపాయలు విడుదల చేశాం. ఫైనల్ గా అయినటువంటి ఖర్చు 139.75 కోట్లు మాత్రమే. మేము సుమారుగా 650 కోట్ల రూపాయలు ఖర్చు పెట్టాం. సుమారుగా విడుదల చేసింది 602 కోట్ల రూపాయలు విడుదల చేశాం. అర్థమైందా జగన్మోహన్ రెడ్డి? ఫస్ట్ క్లాస్ స్టూడెంట్, అర్థమైందా? ఇప్పుడు మీరు చెప్తే తెలిసిందండి.